어, 영상의 엄마가 얻은 숙소인데 우리가 오늘 묵을 숙소입니다. 덕운자연 휴양림이라 그러는데 풍경 숙소 주변인데 엄청 조용하고 여기 올라오는데 완전 그냥 오지 중에 오지로 올라 높은데 길도 좁고 이거 찾아오느라고 애먹었다. 진짜 사람도 없고 그냥 근데 아까 보니까 길도 저거 되게 좁았는데 이거 어떻게 건설했지? 중장비 같은 거도 막 끌고 와야 될 텐데. 일단 한번 들어가 보겠습니다. 덕은 자연휴양림. 문이 닫힙니다. 2층. 2층입니다. 네. 또 물떡. 욕실도 꽤 넓네. 여기서 바깥의 풍경을 한번 볼까? 아까 여기 꽤 넓네 보니까. 이쪽에 또 한번 가봐야 되겠네. 여기 또 공간이 있네. 여기는 주방. 이거 꽤 넓게 해놨다. 영상에 뭐가 숙소는 잘 고른 것 같다. 저희가 근데 여기 주방인데 아까 뭐 하나 보이는데 이게 뭘까 한번 볼까. 이거는 식탁이고 식탁 옆에 아까 뭐 하나 있어가지고 나 이게 옷장인가 싶었는데 다시 잘 봤더니 이게 원적에 쓴 찜질방이네. 요 와하, 야 이거 뭐 숙소 안에 찜질 이야, 이거 보입니까? 이거 찜질방 시설까지 돼 있네. 야 어이구, 좋은데 골랐네 숙소. 응? 좋은데 골랐다기보다 서비스가 좋은 데로 골랐네 보니까.
그러면 요 앉아 보겠습니다. 좁은 공간인데 이제 안에서 이렇게 보면은 요 2명, 2명이 앉아있어요. 이거는 뭐고? 야,